কইছিলাম আর টাওয়ার ইগু রাখতাম না আর, বেচিলিতাম। এ কামিল, ইনো কিতা করস বে? না তো ভাইসাব, ও টাওয়ারে দিছে আর বেচিলিতাম ওটা, আর ইতা আর জানে মানে না ভাইসাব। ইটা দাদার বেটা, তুই বেচবে কিলা? আরে ভাইসাব, তুমি বেজার করিও না রে ভাইসাব। দাদায় ওবা করে লেখিয়া উখিয়া দিছইন না, দিক লেখিয়া দিয়ালে বাস, মুখ অন্য ওবা দিয়া যাও। ভাইসাব, ভাইসাব, হুনো, তুমি খালি বেজার করিও না, বুঝছো নি? আমি সারাম না ভাইসাব, ইগু বেচিলিতাম, আমি আর খেতো কাম ভাইসাব আর ভালা লাগে না। দুরু, এই জাগা জমিন না করলে ভাত খাইবা কিলা বে? খালি আইতা বিদেশ, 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 আর উগারো ধান না উঠলে ভাত, অউ যেনে পেটে একটা ভাত খাইয়া বানাইছত। ভাইসাব, দেখরে নি? ভাইসাব, এই টাওয়ারও যেগুর দায়িত্ব দিছিলেন, ইনকে পয়সা খাইয়া মারিলা সব, বুঝছো নি? ইটা তো কিছু কিছু অইবো রে ভাই, ইটা তো আর কুনতা করার নাই। দেখি, আমার ম্যানেজার আমি মাতি রে, ভাইসাব, আচ্ছা, তে আয়, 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 জলদি আয়, জলদি আয়। আর মানুষে দায়িত্ব দিতা জানে, ইটা, আরে ভাই। খালি ধান্দা বান্দা, খালি ধান্দা বান্দা, খালি ধান্দা বান্দা ইটার উপরে। আমার কথা অইলো ভাইসাব, আমরা দুইও ভাই আইছি যে জাগাত। হ্যাঁ। যেসার লাখান অউ বেড়া টেড়া লাগাইয়া দুইও ভাই পৌঁছি গেছি। ইগু না বেচিয়া দেশো আইতাম না রে ভাই। ইটা পাইমুনে বে, তুই সবটা কই দিস না, কেউ। তুমি বেজাল কইরো না। দূর, কেউ হুনবো বে। তুমি রে ভাইসাব খালি বেজাল করো। কেউ হুনলে সমস্যা, আয় জলদি আয়, জলদি আয়। মাইনষে কয় খালি আমারে বেজালি, বেজালি। অনে দেখা যায় তুমি বেজালি অইছো। বেজাল কররাম না তো, ইনো জুরে মাতলে ইনো আছইন না নি মানুষ, মানুষ দেখলে হেষে ইটা তুমি দুই নম্বরি আরম্ভ অইযিবো, তুমি বুঝছো? কেউরে কইও না। না, আমি কইতাম না, জলদি আয়। দাদার আমলর ইটা, ইটা তো আমরারউ বে। ভাইসাব, কেন আর কে রে? আর কেউরে কইও না, বাদে ছেলে অংশ ধরি লিবো। এর লাগিও তো কইরাম, নিরাই, নিরাই না, আর রুশুরে দিন আনছো না, দেখো, গেজা নিলা দিতে আর বেড়া লাগাইবো। হে কইবো যে না, আমি তো দাদার সম্পত্তি পাইবা। ভালা অইছে, ইগুর পাসপোর্টটা কই আইতে পারবে না। ওই, ওই, ইগুরে নাও তুইলা লই আইমু না আরেকবার। পাসপোর্টটা কই আইতে পারবে না। ওই, ওই। এ বাসা পাচ্ছি রে, ও। ওই, ওই।